초등학교 영어 파닉스 기초. 영어 자음, B에서 G까지. 안녕하세요. 만나서 반가워요. 영어 알파벳은 각자의 소리를 가지고 있어요. 지금부터 알파벳의 소리들을 배워볼 건데요. 큰 소리로 따라하면 공부 효과가 더 좋아집니다. 그럼 시작해 볼게요. C, cup, 소리 내는 방법. 한글 키읔과 발음이 비슷해요. 목에 힘을 빼고 크 소리를 냅니다. 한번 들어볼까요? C, cup, C, cup, 따라 쓰면서 발음해 봅시다. 큰 소리로 따라해 주세요. C, cup, C, cup, C, cup, C, cup, C, cup, C, cup, 시 소리가 나는 낱말. cap, 모자, cap, 모자. cat, 고양이, cat, 고양이. cap, cap, cat, cat, 따라 쓰면서 발음해 봅시다. 큰 소리로 따라해 주세요. cap, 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 cat, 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 잘 알고 있는지 확인해 봅시다. 알파벳의 소리를 이야기해 보세요. B, B, C,